দোয়া করিও। 3 মাস বাদে গুয়াহাটি যিতাম, টাকা পয়সা নাই। আমার বাবা। আমার ধারো একটা ছোট মনা দেখতরা আপনাইন্তে। অউ তার পেটো দেখইন, পেট ফাড়িয়া পেটে দিয়া অবায় তার লেট্রিনর রাস্তা বার করি দিছইন ডাক্তরে। অবায় লেট্রিন করে নি এখন? জি। হ্যাঁ? জি। অবায় তার এখন লেট্রিন করে, বুঝছইন নি? অউ বুঝউক্কা আপনারা, অউ ছোট মনা, অউ তার মা লগে। আমার দেখিয়া তো মানে একবার দেখি আরেকবার চাওয়া যার না, মানে ডর লাগের। আর এখনো বাইচ্চাটা খুব ছোট রইছে, কত কষ্ট উপভোগ করের, খারাপ লাগের দেখিয়া। অনেক দিন থাকি তাইন আমরার লগে যোগাযোগ করার চেষ্টা কররা, আর আমরার তো ইখানো মানে এই ধরনের ভিডিওর লাইন লাগাইল থাকে, এখনো পেন্ডিং প্রচুর ভিডিও ফালাইল। তো আপনারা যেভাবে সাহায্য সহযোগিতা কররা, অউভাবে থুড়া আমার অউ ছোট মনাটারে সাহায্য করতা। আর মনার মাও লগে আইছইন। কিতা গো, কিছু কও তুমি তুমার পুয়ার ব্যাপারে? আসসালামু আলাইকুম। তুমার কাছে সাহায্য চাইয়ার, দয়া করি আপনারা থুড়া সাহায্য করতা। 2 মাস পরে যাইতাম আমরা গুয়াহাটিত বাচ্চার অপারেশন লইয়া। আমরা অসহায় পরিয়াল, নিরয়, একবারে পয়সা কড়ির কুনু ব্যবস্থা নাই। বাচ্চার বাপ আছইন নি? জি। কিতা করইন? আর পাশে কাম। হ্যাঁ? খরাতি, খরাতি। ও আচ্ছা, এইন আজিরা কাম করইন, বুঝছইন না নি? করিয়া পরিবার চালাইয়া, ইতা বাচ্চার ঔষধ করাইয়া চলিয়া যাইতা পাররা না। ইতা বড় অভাবী পরিবার, গরিব পরিবার। আর বাচ্চাটার বায় চাইয়া বড় দুখ লাগের, বুঝছইন নি? আমরা অনেকরও ছেলে মেয়ে আছইন। আল্লায় সারার ছেলে মেয়েরে, প্রত্যেকর ছেলে মেয়েরে, প্রত্যেকর সন্তানরে আল্লায় সুস্থ রাখউক, এই ধরনের বেমার আজার থাকি আল্লায় বাঁচাইয়া রাখউক। আমরা অখান দোয়া করতাম। আর বিশেষ করি ছোট বাচ্চা ইটার লাগি দোয়া করবা। বাচ্চা ইটা যদি কুনুদিন বড় অয়, তে সবর লাগি বড় অইয়া দোয়া, সবরে ইয়াদ করবো, স্মরণ করবো, আর আল্লায় অত বেশি সওয়াব দিবা আর কি। ইটা আর আমি ভাষায় আল্লায় কত বেশি সওয়াব দিবা, ইটা আর কইতাম পারি না আমি। মানে ইটা কত বড় রোগ আয়। যদি ইটা যদি মনো করো আমরা সারায় মিলি, আমরা বরাক কণ্ঠ ফ্যামিলি, আপনারা সারায় মিলিয়া যদি বাচ্চাটার যদি এই প্রবলেমটা সলভ করতাম পারি, বাচ্চাটারে যদি সুস্থ করি গড়িয়া তুলতাম পারি, তাইলে কত বড় একটা কাজ করমু জীবনো, বুঝরা নি? আর এও বড় অইলে আমরা সারার কথা স্মরণ করবো। রক্ত বার অয় সবসময়। আর ইবায় রক্ত বার অয় নি? ব্লাড ছুটে, তো ওখানে ছুটে গেছে একটু আগে। আচ্ছা, ওইবায় মানে প্রায় সময় আবার রক্ত বার অয়, বুঝছইন না নি? বান্ধিয়া রাখা লাগে, আপনাইন্তে দেখার লাগি ওপেন করছি। আর কিতা কইতাম, আমার আর মানে কওয়ার ভাষাও আর না। বাচ্চাটারে দেখি আমার নিজর মন মানসিকতা সারা চেঞ্জ অই গেছে। আমি কিতা কইতাম, কিতা মাতিতাম, কিছু বুঝিয়ার না। আপনারা আল্লার ওয়াস্তে একটু বেশি বেশি করি সাহায্য করউক্কা। আর যেগুলো সাহায্য করার তৌফিক নাই, আপনারা ভিডিওটা শেয়ার করার তো তৌফিক আছে। খালি আঙ্গুল দি টিপাইয়া মারি শেয়ার করতা, আপনার এক শেয়ার যদি আরো বড় এক মানষর গেছে গিয়া পৌঁছি যায়, তাইলে হয়তো হেন সাহায্য করিলে এই সওয়াবও আপনে পাইবা। তো যার কারণে শেয়ার করিয়া হোক, হোয়াটসঅ্যাপর মাধ্যমে হোক, ফেসবুকর মাধ্যমে হোক, মেসেঞ্জারর মাধ্যমে হোক, শেয়ার করিয়া ভিডিওটা বেশি বেশি করি পয়সা কালেকশন যাতে অয়, ওলা একটা ব্যবস্থা করিয়া দিতাম আমরা সারায়। ওখানে রইল। আসসালামু আলাইকুম। তুমি কিছু কইতায় নি? আমার লাগি দোয়া করিও সারায়, আর আমারে সাহায্য করিও, আল্লাহ। আমার লাগি হকলে দোয়া করিও। 3 মাস বাদে গুয়াহাটি যিতাম, টাকা পয়সা নাই। আমার বাবা আনতে না, হয়ে যাবে।